오늘 다룰 내용은 수면장애, 특히 불면증을 유발하는 코골이의 치료 방법에 대한 내용입니다. 코골이는 단순한 소음으로 치부하기에는 수면의 질을 현저히 떨어뜨려 만성적인 피로와 불면증을 유발할 수 있습니다. 심한 경우 고혈압이나 심혈관 질환으로 이어질 위험도 있습니다. 코골이 치료는 원인에 따라 다양한 방법이 있습니다. 먼저 생활습관 개선이 중요합니다. 금주, 금연, 그리고 옆으로 누워 자는 자세는 코골이 증상 완화에 도움이 될 수 있습니다. 체중 감량 또한 효과적인 방법입니다. 의학적인 치료로는 비강 스프레이나 구강내 장치, 그리고 심한 경우 수술적 치료를 고려해 볼 수 있습니다. 정확한 진단을 위해서는 이비인후과 전문의와의 상담이 필수적입니다. 건강한 수면은 건강한 삶의 시작입니다. 감사합니다.